안녕하세요. 처음 매트만의 장점 소개해드릴게요. 고밀도 폼으로 제작되어 들뜨는 박리 현상 완벽하게 개선. 뜨거운 스팀 청소기도 변형, 들뜸 없이 사용 가능해요. 또한 기존 코팅에 3중 코팅을 더했기 때문에 스크래치, 오염, 자외선의 탁월한 방어가 가능해요. 거기에다 처음 매트만의 기술, 매트의 수축률을 계산해서 시공하기 때문에 이물질이 들어갈 수 없어요. 그리고 제일 중요한 커넥터, 이물바지 형식이라 흘려놓고 한참 뒤에 닦아도 놓치지 않고 막아줘요. 더 좋은 건 커넥터가 매트끼리 서로 잡아주기 때문에 쉽게 안 빠져요. 마지막으로 이 귀여운 로봇 청소기 좀 보세요. 처음 매트는 로봇 청소기도 올라갈 수 있게 신경 써서요. 끝으로 우리 집 댕댕이에요. 댕댕이도 슬개골은 소중하니까요. 이만 가보도록 할게요.